매너티가 듀공과 친척관계라는 사실 아세요? 이 둘은 비슷한 생김새지만 특히 꼬리 모양이 달라요. 매너티의 꼬리는 둥글고 넓적한 패들 모양이에요. 반면 듀공은 고래처럼 가운데가 갈라진 반달 모양이에요. 이 차이 때문에 매너티는 둥둥 떠다니는 느낌이 강하고 듀공은 좀 더 유연하게 헤엄칠 수 있답니다. 매너티는 강과 바다에서 모두 살아갈 수 있어요. 앞발에는 작은 손톱이 있어서 바닥을 짚으며 움직일 수 있고 이 덕분에 얕은 물에서도 쉽게 이동할 수 있대요. 매너티는 물속의 온순한 거인이에요. 매너티는 몸길이가 약 3m, 무게가 500kg 이상으로 거대해요. 하지만 성격은 너무나도 순해서 공격성이 없어요. 천적도 거의 없어서 평화롭게 물속을 떠다닌답니다. 매너티는 호기심이 많아 사람에게 다가오기도 해요. 하지만 이런 친근한 성격이 오히려 위험을 부르기도 해요. 수명 가까이 떠다니다 보니 보트와 충돌하는 사고가 자주 발생해요. 그래서 일부 해역에서는 매너티 보호를 위해 보트 속도 제한이 시행되고 있어요.